ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން މިއޮތީ ފާދިއްޕޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް މުހައްމަދު ޞާލިޙް. އިއްޒަތްތެރި މެމްބަރު ވެސް ވަޑައިގެން ނެތް. ދެން މުލަކު އަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސުލައިމާން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވާނީ، އިންތިޤާލީ ބާބަށް ދެވެން އައީ އެކަމަށް ދޮރެއް ހުޅުވާލާފަ. އަޅުގަނޑުމެން މިހާރު އުފެދިގެން މިއުޅޭ މައިގަނޑު މައްސަލަޔަކީ، ޤާނޫނު އަސާސީ އަލަށް ހަދަނީތޯ ނުވަތަ އިޞްލާޙް ކުރަނީތޯ؟ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާނީ މިކަމުގަ ގޮތެއް ނިންމުމުގެ އިޚްތިޔާރާ ބާރު މަނިކުފާނަކަށް ވެސް ލިބިވަޑައިގެން ނުވެޔޭ، ޤައުމުގެ ރައީސަކަށް ވެސް ލިބިވަޑައިގެން ނުވެޔޭ، ސިޔާސީ އެއްވެސް ޕާޓީއެއްގެ އެއްވެސް ޒަޢީމަކަށް ވެސް ނުވަތަ ރައީސަކަށް ވެސް ލިބިވަޑައިގެން ނުވެޔޭ. އެކަން ނިންމާ ތަޙްލީލީ މެޝިނަކީ ހަމައެކަނި މި އިއްޒަތްތެރި މަޖިލީހެއް. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ، މި މަޖިލީހުން ނިންމި ގޮތަކަށް އެކަން ނިންމޭނެ، އެކަން ނިންމަން ރައްޔިތުން އިންތިޚާބު ކުރި އަޅުގަނޑުމެން، އެކަން ނިންމާނީ އަޅުގަނޑުމެން، އެކަން ނިންމާނީ ކޮން ގޮތަކަށްތޯ ވިސްނާނީ ވެސް ހަމަ އަޅުގަނޑުމެން. އެއަށްފަހުގަ ދެން އޮތީ އިންތިޤާލީ ބާބުގެ ވާހަކަ. ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ، އިންތިޤާލީ ބާބެއް މި ޤާނޫނު އަސާސީގަ ހިމެނުމަކީ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރާ ކަމެއް. އަޅުގަނޑު ޤަބޫލު ކުރެވޭ ގޮތުގަ އިންތިޤާލީ ބާބެއް އޮންނަން ޖެހޭ ސަބަބަކީ، ޤާނޫނު އަސާސީގަ އަޅުގަނޑުމެން އިޞްލާޙް ކުރާ މި މާއްދާތަކަށް ޢަމަލު ކުރަން ފަށާއިރުގަ އުޞޫލުތަކެއް ކަނޑައަޅާ ޢަމަލު ކުރެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެން ނިންމަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިހުރިހާ ކަމެއް ނިންމަން އަޅުގަނޑުމެން ބަލާއިރު، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ނިޒާމީ ނުކުތާގެ ފަރުޟު ކިފާޔަތު އަދާކުރަމުން ދާއިރު، އަޅުގަނޑުމެން ވަނީ މިހާރު ނިންމާފަ ނޮވެމްބަރު 30އަށް ޤާނޫނު އަސާސީ ނިންމަން. މިހާރު މީ ޖެނުއަރީ. ދެން މާ ގިނަ ދުވަހެއް ނެތް. އެހެންވީމަ، އެކަން އެބަޖެހޭ އަވަސްކުރަން، މިކަން އަވަސްނުކޮށް ވާކަށް މިހެން ތިބެވޭކަށް ނެތް އިއްޒަތްތެރި ރައީސް. މި ޤައުމުގެ ރައްޔިތުން މި ޤައުމަށް ޤާނޫނުގެ އާ އަލިކަމެއް ލިބެން އެދި ގޮވާ ގޮވެލިތަކުގެ ނަޣަރާގެ އަޑު މިހާރު ގުގުމައިފި. އަޅުގަނޑުމެންނަށް މިހެން ތިބެގެން ފަހަރެއްގަވެސް ފަރުޖެއްސޭކަށް ނޯންނާނެ. އެހެންނަމަވެސް، އިންތިޤާލީ ބާބު ގެންނަ އިރުގަ އަޅުގަނޑުގެ ވިސްނުން ހުރީ، ކިނބިގަސްދޮރުގޭ މައުމޫން ޢަބްދުލް ޤައްޔޫމަށް މި ހިނގާ 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު 10 ވަނަ ދުވަހުގެ ރޭ 12 ޖަހަންދެން ހުރުމުގެ އިޚްތިޔާރު އޮންނާނެ. އެއީ، ޤާނޫނު އަސާސީން އެމަނިކުފާނަށް ލިބިދޭ ޤާނޫނީ ޙައްޤެއް. އެ ޙައްޤު ނިގުޅައިގަތުމުގެ ބާރެއް މި މަޖިލީހަށް ލިބިގެންވާ ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. އެހެން ނަމަވެސް، އިންތިޤާލީ ބާބެއް އޮތުމުގެ ބޭނުމަކީ، މި މަޖިލީހުގެ ބާރުތައް އޭގަ ހިމެނެނީ ކިހާ ވަރަކަށްތޯ، ނިންމޭނީ ކޮންކަހަލަ ނިންމެއްތޯ، މައިގަނޑު ގޮތެއްގަ ވިސްނާލުން. މީ އަޅުގަނޑުމެން މިއަދު ކުރަންޖެހޭ ކަމެއް. ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފަ އޮތް ވާޖިބެއް. އާދެ، އަޅުގަނޑު ދަންނަވާނީ އެހެން ނަމަވެސް، މި މަޖިލިސް އިހުމާލު ކޮށްލެވޭ ގޮތުގަ ފަހަރެއްގަވެސް އެކަމުގެ އެއްވެސް މާއްދާއެއް ބާއްވާކަށް އަޅުގަނޑަކަށް އެއްބަހެއް ނުވެވޭނެ. ޖުމްލަ ގޮތެއްގަ ޑޮކްޓަރ ޙުސައިން ރަޝީދު ކުރީދުވަހު ހުށަހެޅުއްވި ހުށަހެޅުމުގެ ގިނަ ނުކްތާތަކަށް އަޅުގަނޑު ވަރަށް އެއްބަސްވަން. އެހެންނަމަވެސް، އޭގެ ބައެއް ނުކްތާތަކަށް މަޢާފާ އެކު އެމަނިކުފާނުގެ އަރިހުން ވަރަށް މަޢާފަށް އެދި އަޅުގަނޑު ދަންނަވާލަން ޖެހެނީ އަޅުގަނޑަކަށް އެއްބަސްވެވޭކަށް ނެތޭ. މިސާލަކަށް، އިންތިޤާލީ ބާބެއް ގެންނައިރުގަ އިންތިޤާލީ ސަރުކާރެއް ބާއްވާ އެ ސަރުކާރުގެ ވެރިން ކަމުގަ ސިޔާސީ ޕާޓީތަކުން ނަންތަކެއް ހުށަހެޅީމާ، މި މަޖިލީހުން ނުވަތަ އެހެން މަޖިލީހަކުން އެޕްރޫވް ކުރާ ގޮތަކަށް އަޅުގަނޑަކަށް ޤަބޫލެއް ނުކުރެވޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް ޤަބޫލުކުރެވޭ ގޮތުގަ އެއީ، ރައްޔިތުން ހަވާލު ކުރައްވާފައިވާ މި މަތިވެރި އަމާނާތަށް އަޅުގަނޑުމެންނަށް ވެވޭ ޚިޔާނާތެއް. ސަބަބަކީ، ބައެއް ސިޔާސީ ޕާޓީތަކަކީ ރައްޔިތުންގެ ތާއީދު އެއްކަން އަދި ޔަޤީންނުވާ ޕާޓީތަކެއް. މިސާލަކީ ދަންނަވާނަން، މިސާލަކަށް ތިން ދާއިރާއެއްގެ ތިން ގޮނޑިއަށް ކުރިމަތިލައިގެން އެއް ގޮނޑިވެސް ކާމިޔާބު ނުވީމާ، ދެން ކޮބައިތޯ ރައްޔިތުންގެ ތާއީދު އެއްކަމުގެ އެއްވެސް ކަހަލަ ޔަޤީންކަމެއް އަދިއެއް ނެތް. އެހެންނަމަވެސް، މި އިއްޒަތްތެރި މަޖިލީހުގަ މި ތިއްބެވި ގިނަ ބޭފުޅުންނަކީ ރައްޔިތުން އިންތިޚާބު ކޮށްފަ ތިބި ބޭފުޅުން. އެ ރައްޔިތުންގެ ތާއީދު އެއްކަމުގެ ޔަޤީންކަން އޮތް ބޭފުޅުން. އެހެން އެބޭފުޅުންގެ މައްޗަށް އަމުރު ކުރާނެ އެފަދަ އިތުބާރެއް ނެތް ބައެއް އަންނާކަށް އަޅުގަނޑަކަށް އެއްބަހެއް ނުވެވޭނެ. ފަހަރެއްގަވެސް އަޅުގަނޑު ދަންނަވަނީކީ އެމްޑީޕީ ނުވަތަ ޑީއާރްޕީގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު ވަރަށް ޤަބޫލުކުރަން އެއީ ވަރަށް ވަރުގަދަ ސިޔާސީ ދެ ޕާޓީ. އަޅުގަނޑު ހަމަ ވަރަށް އެކަން ޤަބޫލުކުރަން. އެހެންނަމަވެސް، މިދެންނެވި ނުކްތާ މީ އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވޭ ނުކްތާއެއް. އިއްޒަތްތެރި ރައީސް، އިންތިޤާލީ ބާބެއް އޮންނަން ޖެހޭ އަނެއް ސަބަބަކީ، އިންތިޤާލީ މަރުޙަލާގަ އެންމެ ފުރަތަމަ ބާއްވާނީ ކޮން އިންތިޚާބެއްތޯ؟ މީ އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހިފައިވާ ކަމެއް. އަޅުގަނޑު ހިތުން އެއް އިންތިޚާބުން އަނެއް އިންތިޚާބަށް އަސަރު ކުރަނީ ފެތުރިގެންދާ ވަރަށް ވަރުގަދަ ވައިރަހެއްގެ އަސަރު ކުރާ ސަރު ބީދައިން. އިއްޒަތްތެރި ރައީސް، މިގޮތުން އަޅުގަނޑު ދަންނަވާނީ ކުރު ގޮތަކަށް ދަންނަވާނަމަ، ރާއަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު މިހާރު ވަޑައެއް ނެތް. އެހެންނަމަވެސް ކުރީ ވާހަކަ ދައްކަވައިފި ޝަހީދު ޒަކީ އިންތިޚާބުތައް ބާއްވާނެ ގޮތާ ބެހޭ ގޮތުން ވިދާޅުވި ވިދާޅުވުންތަކަށް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑަށް ވަރަށް ތާއީދު ކުރެވޭ. ކުރުކޮށް ދަންނަވާލާނަން. އެހެންނަމަވެސް ޚުލާސާ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ކުރިން އިންތިޚާބު ބާއްވާނީ ރަށު ކައުންސިލްތޯ، އަތޮޅު ކައުންސިލްތޯ، ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިންތިޚާބުތޯ، ނުވަތަ މި މަޖިލިސް، ނުވަތަ ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުތޯ، ނުވަތަ ކޮމިޝަންތައްތޯ؟ އެއީ، އެއް އިންތިޚާބުން އަނެއް އިންތިޚާބަށް އަސަރު ކުރާނެތީ. އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. އެއީ، ކުރިއަށް މިއޮތްތާގަ ރައްޔިތުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ޤާނޫނު އަސާސީ އަމާންކަމާ އޮމާންކަމާއެކު ގެންދިޔުމަށްޓަކާ، އަޅުގަނޑުމެން އަޅަންޖެހޭ ވަރަށް މުހިންމު ފިޔަވަޅެއް. ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ވާޖިބެއް. އެހެންވީމަ، އަޅުގަނޑުމެން ޖެހޭނެ އެކަން އެގޮތަށް ވިސްނައިގެން މި މަޖިލީހުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން. ދެން އަނެއް ނުކްތާއަކީ، ޤާނޫނު އަސާސީގެ ދަށުން ހަދަން ޖެހޭ ޤާނޫނުތަކާ ބެހޭ ގޮތުން ވެސް ވިސްނާލަން ޖެހޭ. ސަބަބު ދަންނަވާލާނަން ފަހަރެއްގަ ވެސް ރައްޔިތުންގެ މަޖިލީހަށް ކުޑަމީސް ބަހެއް ދަންނަވާކަށް ނޫން. އެހެންނަމަވެސް، މިހާރު މި ރައްޔިތުންގެ މަޖިލީހުން ހަދަންޖެހޭ ޤާނޫނުތައް ނުހެދިގެން އުޅޭ ވާހަކަ އެ މަޖިލީހުގެ އެންމެ ދުވަސްވީ އެއް އިއްޒަތްތެރި މެމްބަރު އިހަށް ދުވަސް ވިދާޅުވި، ރާއަތޮޅުގެ އިއްޒަތްތެރި އަލީ ވަހީދު. އެހެންވީމަ، އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ ނުކްތާއަކީ، އެގޮތަށް އަޅުގަނޑުމެން ދެން ދޫކޮށްލައިގެން ވާން އެބައޮތްތޯ، ތިބެވެން އެބައޮތްތޯ؟ އެހެން ވެއްޖެނަމަ، އަޅުގަނޑުމެން މި މަޖިލިސް، ރައްޔިތުންގެ މަޖިލިސް ކަމުގަ ވެގެން އެ ޤާނޫނުތައް ހަދާނީތޯ؟ އާދެ، އެހެން ވެއްޖެނަމަ، އެވެސް ވިސްނާލަންޖެހޭ ނުކްތާއެއް. އޭރުން ބައެއް ރައްޔިތުން ވިދާޅުވާނެ މިހާރު ދެން ކަލޭމެން ވަރަށް ރަނގަޅޭ. އަހަރެމެން ކަލޭމެން ހޮވީ ހަމައެކަނި ޤާނޫނު އަސާސީ ހަދާށޭ. އެކަން ނިމިގެން ކަލޭ އަމިއްލަ ބުނަނީ މިހާރު އަހަރެމެންނޭ ރައްޔިތުންގެ މަޖިލީހަކީ ވެސް. މިހެން ކިޔާ އަނެއްކާވެސް އެއްކަލަ ބޮޑު މުސާރައިގަ ތިބެނީ. މި ބަދުނާމު ވެސް އެބައިން އިނގޭތޯ. މިކަމާވެސް ވަރަށް ލަދުގަނޭ އަޅުގަނޑު. މީވެސް ވިސްނާލަންޖެހޭ ނުކްތާއެއް. އެހެން އަޅުގަނޑުމެން ކަމެއް ނިންމާއިރުގަ މިހިރަ މިހިރަ ކަންކަމަށް ނުވިސްނާ ނިންމާލައިފި ކަމަށް ވާނަމަ، ޤައުމު އެދި ގޮވާ ގޮވުންތަކަށް ދެވޭ ފުރަގަހެއް ކަމުގަ ވެދާނެ. އިއްޒަތްތެރި ރައީސް މިހެން ތިބެގެން ވާކަށް ނެތް. ޤައުމުގެ އަމާންކަމުގެ ދުޅަހެޔޮކަން ދޯހަޅިކަމަށް ބަދަލުވާ ކަމުގެ ޑަނޑޫރާ ޖަހަން ފަށައިފި. އެއްގޮތަކަސް މިހެން ތިބެގެން ވާކަށް ނެތް. މިކަން ނިންމަން ލަސްވެއްޖެ، މިކަން އަވަސްކުރަން ވެއްޖެ. އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން މިކަން އަވަސްކުރުމަށްޓަކާ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމަށް މިންވަރު ނުކުރައްވަނީސް މިކަން ނުވާނެ. އެހެން ނަމަވެސް، އެކަމުގެ ސަބަބުތަކެއް އޮންނާނެ. ސަބަބުތަކާ ހިފަހައްޓައިގެން މަސައްކަތް ކުރުމަކީ އިންސާނުން ކުރަންޖެހޭނެ ކަމެއް. ﷲ އީ އަސްބާބުވަންތަ ރަސްކަލާނގެ. ސަބަބުތަކާ ހިފެހެއްޓުމަކީ ޤަޟާ ޤަދަރަށް އީމާންވުން. އެހެން އަޅުގަނޑުމެންގެ މި އިއްޒަތްތެރި މަޖިލީހުގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް އީމާންކަން ފުރިހަމަ ކުރުމަށްޓަކާ ޤަޟާ ޤަދަރަށް ވެސް އީމާންވެ މިކަން ހިނގާށޭ އެންމެ ރަނގަޅު ހެޔޮ ގޮތުގަ ކުރެވޭތޯ މަސައްކަތް ކުރަމާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު.